안녕하세요. 반갑습니다. 보는 바와 같이 새떡이라고 그러는데요. 먼저 꽃이 이렇게 나오고요. 두 번째 꽃이 지고 나면 이렇게 싹이 나옵니다. 그리고 말리면은 이런 색으로 새떡이가 변하는데요. 지금 들판이나 밭 주변 이런 데 새떡이를 많이 볼 수 있습니다. 만물이 소생하는 봄이 왔습니다. 들판에 이름 모를 꽃과 우리 몸에 좋은 나물도 많이 보입니다. 들판에 햇빛이 잘 드는 데를 보면 땅속에서 솟아오르는 흡사, 이렇게요, 붓처럼 생긴 모양의 줄기를 볼 수 있습니다. 이것이 바로 새떡이입니다. 수많은 세월 동안 존재해온 식물입니다. 폐허가 된 히로시마 들판에서 가장 먼저 싹을 틔운 것이 새떡이입니다. 새떡이는 고사리처럼 땅속 줄기로 번식하며 농가에서 귀찮은 존재입니다. 한약재로 사용하는데요. 새떡이 맛은 쓰지만 독이 없으며 열을 내리고 기침을 먹게 하고 소변을 잘 나오게 합니다. 소변을 볼 때 통증이 있는 경우에도 아주 좋고요. 그리고 신장이나 방광질환, 궤양으로 인한 출혈 및 결핵질환을 치료하는 데 사용되었습니다. 새떡이는 항산화 효과로 주목을 받고 있으며 효과는 바로 암세포의 성장을 억제하는 그 효능을 가지고 있는데요. 그래서 암치료에 사용하고요. 최근 러시아 연구진에 따르면 몸 안에 축적된 납을 없애는 데도 새떡이가 효과가 있다고 발표를 하였습니다. 기침, 천식, 장출혈, 이뇨작용, 치질, 종기, 무좀, 여드름, 여름철 햇빛으로 탄 피부 완화, 습진, 감기능 보호, 치료 및 효과를 기대할 수 있습니다. 어린 순을 따서 나물로 먹는 방법과 약주로 만들어서 먹는 방법, 차로 끓여서 마시는 방법 여러 가지가 있지만 좀 더 효능을 보고 싶다면 전문가와 상담하시고 장기 복용하시면 안 됩니다. 그래서 몸이 차가운 사람은 피하는 게 좋을 것 같고요. 항상 아무리 좋은 약초라도 항상 전문가와 상담하셔서 그렇게 드시면 좋을 것 같고요. 조금씩 이렇게 잎을 따서 말리거나 차로 이렇게 이용하시면 우리 몸을 지킬 수 있는 그런 여러 가지 효능이 있습니다. 오늘은 새떡이 효능을 말씀드렸습니다. 감사합니다.